ఏంటి మేడం నాకు పీసీఓఎస్ఆ? ఏంటమ్మా సన్నగా ఉంటే పీసీఓఎస్ రాదనుకున్నావా? పీసీఓఎస్ అనేది వెయిట్ గెయిన్ ఉన్న అమ్మాయిలకే కాదండి, లీన్ గర్ల్స్కి కూడా వస్తుంది. సో బయటకు స్లిమ్గా కనిపించిన లోపల హార్మోనల్ ఇంబ్యాలెన్సెస్ ఉండడం, ఇర్రెగ్యులర్ పీరియడ్స్ ఉండడము, యాక్నీ ఉండడము, ఫేషియల్ హెయిర్ ఉండడము, నెక్ మీద పిగ్మెంటేషన్ ఉండడము, మెయిన్గా ఇర్రెగ్యులర్ పీరియడ్స్తో ప్రజెంట్ అవుతారనమాట. నేను స్లిమ్గా ఉన్నాను, నాకు పీసీఓఎస్ లేదు అని అనుకుంటే అలా ఇగ్నోర్ చేస్తే ఫ్యూచర్ ఫర్టిలిటీ, మెటబాలిజం, ప్రెగ్నెన్సీ ప్లానింగ్ వీటన్నిటి మీద ఎఫెక్ట్ కావచ్చు. సో వెయిట్ తగ్గడం మాత్రమే ట్రీట్మెంట్ కాదండి. లీన్ పిఎంఓఎస్ వీటిలో మెయిన్ ఫోకస్ వచ్చేసి మన ప్రాపర్ స్లీప్ సైకిల్ ఉందా లేదా చూసుకోవాలి, స్ట్రెస్ కంట్రోల్ ఉందా లేదా చూసుకోవాలి, ఇన్సులిన్ బ్యాలెన్స్లో ఉందా లేదా చూసుకోవాలి, ప్రాపర్ హై ప్రోటీన్ డైట్ ఉందా లేదా చూసుకోవాలి, గట్ సపోర్ట్ ఉండాలి, అండ్ పీరియడ్స్ వస్తున్నాయి లేదా రికార్డ్ మెయింటైన్ చేసుకోవాలన్నమాట. సో అర్లీ డయాగ్నోసిస్ అండ్ ఈ లైఫ్ స్టైల్ చేంజెస్ వల్ల చాలామందికి ఈ న్యాచురల్ ఓవ్యులేషన్ ఛాన్సెస్ ఉంటుంది అండ్ హెల్తీ రిప్రొడక్టివ్ లైఫ్ లీడ్ చేయగలుగుతారు.